އަޅުގަނޑަކީ ޝިފާނާ. އެމްއާރްސީގަ ވޮލަންޓިއާ ކުރަނީ އީއާރްޓީ މެމްބާއެއް އަދި ފަސްޓް އެއިޑް ޓްރެއިނާއެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑަކީ އެމްއާރްސީ ޅ. ހިންނަވަރު ޔުނިޓްގެ ބޯޑް މެމްބާ އަދި ޔުނިޓްގެ ހަޒާންދާރު ފާތިމަތު ޒާފިރާ. ޖުވޭއަކީ ވިލިމާލެ ޔުނިޓްގެ ލީޑަރ. My name is Yai. I've been working in COVID response since last April. މީ ސޯންޓް، ދިވެހި ރެޑް ކްރެސެންޓްގެ ހެންވޭރު ޔުނިޓް ލީޑަރ. އަޅުގަނޑަކީ އައިމިނަތު ޝުހާ. އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދަނީ އެމްއާރްސީގަ ސައިކޯ ސޯޝަލް ސަޕޯޓް ކޯލް ސެންޓަރ ކޯޑިނޭޓަރގެ ގޮތުގަ. I'm Doctor Zeba, working with MRC as a volunteer for 4 years. އަޅުގަނޑު މިވަގުތު ވޮލަންޓިއާ ކުރަމުން މިދަނީ މޯލްޑިވިއަން ރެޑް ކްރެސެންޓްގަ. އަޅުގަނޑަކީ ޝަރުފާ، މާލެ ބްރާންޗްގެ ޔޫތް މެމްބަރ. އަޅުގަނޑަކީ ރައުޝާ އާދަމް، އަޅުގަނޑަކީ ހާދަލް ބްރާންޗްގެ ވޮލަންޓިއަރެއް. މިހާރު ޔާސާ މަސައްކަތް ކުރަމުން މިދަނީ މައިގްރެންޓް ސަޕޯޓް ސެންޓަރ އެޓް ސަލްޓަން ޕާކްގަ. މީ މަރީ، މަސައްކަތް ކުރަނީ އެމްއާރްސީ ކޯލް ސެންޓަރ ކޯޑިނޭޓަރަކަށް. Hi, I'm Saji. I am Coordination and Administration Officer for Psychosocial Support of Maldivian Red Crescent. މީ ޝެނީ، ދިވެހި ރެޑް ކްރެސެންޓްގެ ސީނިއަރ ފައިނޭންސް އޮފިސަރ. It is a pleasure for me to be part of a team that provides such an essential service to our community. މީ ސުނީ، ސުނީއަކީ ދިވެހި ރެޑް ކްރެސެންޓްގެ ފައިނޭންސް އެޑްމިން އެންޑް ރިސޯސް މޮބިލައިޒޭޝަން މެނޭޖަރ. އަޅުގަނޑަކީ ކުޅުދުއްފުށީ ޔުނިޓް ބޯޑްގެ ޓްރެޝަރ. އަޅުގަނޑަކީ އައިޝަތު ޔޫސުފް، ކުޅުދުއްފުށީ ޔުނިޓް ލީޑަރ. އަޅުގަނޑު މައިގަނޑު ގޮތުގަ ކުރާ މަސައްކަތަކީ ބްރާންޗްތަކާ ޔުނިޓްތަކުގެ މަސައްކަތް ކޯޑިނޭޓް ކުރުން. މީ ޔަމާން. މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ އެމްއާރްސީގެ ވޮލަންޓިއާގެ ގޮތުގަ. I am ހުޅުމީދޫ ޔުނިޓް ލީޑާ ޝަހީމާ. ހިތަދޫ އެމްއާރްސީ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިވަގުތު މަސައްކަތް ކުރަމުންދަނީ ހިތަދޫ ވެކްސިން ސެންޓަރުގަ. ދުވަސްކޮޅު މާލެ ބްރާންޗުން މި ކުރާ މަސައްކަތަކީ ބިދޭސީންނަށް ވެކްސިން ޖެހުމުގެ މަސައްކަތް. އޭގެ ތެރެއިން އަޅުން ހާއްސަ ގޮތެއްގަ މި ކުރާ މަސައްކަތަކީ މައިގްރެންޓް ސަޕޯޓް ކޯލް ސެންޓަރ ބެލެހެއްޓުމުގެ މަސައްކަތް. އަޅުގަނޑަކީ ހިމްޔާ، ދިވެހި ރެޑް ކްރެސެންޓްގެ ސެކްރެޓަރީ ޖެނެރަލް. ދިވެހި ރެޑް ކްރެސެންޓްގެ މަސައްކަތަކީ ކޮވިޑް-19އިން ރައްކާތެރިވުމަށް އެންމެ ނާޒުކު ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. އަދި މި މަސައްކަތް ކުރުމަށް މިފަދަ އެތައް އަންހެނުންނެއް އަޅުގަނޑުމެންނާއެކީ ކުރީ ސަފުގަ ދަނީ މަސައްކަތް ކުރަމުން. ޝުކުރިއްޔާ.